హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ పక్క తెలంగాణ ఇళ్ళు. ఈ రోజైతే మేము ఎప్పటి నుంచో అనుకుంటున్నాము తీసుకోవాలని. ఫైనల్గా ఎప్పుడైతే టైం వచ్చింది దీనికి వ్యాక్యూమ్ క్లీనర్ అనమాట, ఫిలిప్స్ది. సో ప్రోడక్ట్ వచ్చేసి మేము ఫిలిప్స్ వెబ్సైట్ నుంచి ఆర్డర్ చేసాము. జనరల్గా అమెజాన్, ఫ్లిప్కార్ట్ నుంచి కాకుండా ఈ వెబ్సైట్ నుంచి ఆర్డర్ చేయడం వల్ల మనకు ఒక బెనిఫిట్ అనమాట. ఒక 1 year ఎక్స్ట్రా వారంటీ ఉంటుంది. సో అందుకని డైరెక్ట్ ఈ వెబ్సైట్ నుంచి ఆర్డర్ చేసాము. ఇప్పుడు ఇది అన్బాక్సింగ్ ఇంకా ఎట్లా వర్క్ అవుతుందో చూద్దాము. సో ఓపెన్ చేసాక చూద్దాము. ఇది 3 daysలో వచ్చేసింది, మనం బుక్ చేసిన తర్వాత 3 daysలో. సో ఇలా వచ్చిందనమాట బాక్స్ అయితే. ఇక్కడ చూడండి, డార్క్ రాయల్ బ్లూ కలర్. ఇది 1900 watt పవర్ అనమాట ఈ మిషన్ది. సో సక్షన్ పవర్ చాలా మంచిగా ఉంటుంది. యాక్చువల్గా ప్రోడక్ట్ బాక్స్ అయితే ఇలా వచ్చింది. మనం వెబ్సైట్ నుంచి ఆర్డర్ చేసాం కాబట్టి బాక్స్ డైరెక్ట్ ఇలాగే వచ్చింది. సో ఓపెన్ చేసి చూద్దాం ఏ కలర్ ఉంది, ఎట్లా వర్క్ అవుతుంది ఏంటి అనేది. మనకి కావాలంటే కొంచెం తక్కువ రేంజ్లో కూడా ఉంటాయి, కాకపోతే ఇంకా కాస్ట్ని బట్టి వర్క్ అయితే ఎట్లా వర్క్ అవుతుంది అనేది ఉంటుంది కదా క్వాలిటీ. సో చూద్దాం. మనకి ఓపెన్ చేయగానే ఫస్ట్ ఒక బుక్లెట్ అయితే ఇచ్చారు. ఇది ఎట్లా వర్క్ అవుతుంది ఏంటి అని ఇన్స్ట్రక్షన్స్ అన్నీ ఉంటాయి దీంట్లో. ఇంకా ఫిలిప్స్ మనకి దీంట్లో వారంటీ కార్డ్ కూడా ఉంటుంది. 2+1 3 years అనమాట టోటల్గా. సో మనం వెబ్సైట్ నుంచి ఆర్డర్ చేసాం కాబట్టి ఎక్స్ట్రా 1 year అనమాట. సో ఇదైతే ఒక రాడ్ ఉంటుంది కదా మనకి, సక్షన్ రాడ్. సో ఇదైతే ఓపెన్ చేసి చూద్దాం. చూడండి, ఇదైతే ఇలా వచ్చింది. సో ఫస్ట్ అయితే మనకి ఈ రాడ్ వచ్చింది. దీని తర్వాత ఈ పార్ట్ అనమాట. ఇది కొంచెం కార్పెట్స్, సోఫాస్ అట్లా క్లీన్ చేయడానికి. బ్రషెస్ చూడండి ఎలా ఉన్నాయి, ఇక్కడ మనకు కనిపిస్తున్నాయి కదా. సో వాటిని అడ్జస్ట్ చేసుకోవడానికి ఇక్కడ బటన్ ఇట్లా అంటే లోపలికి వెళ్ళిపోయింది. మనం దాన్ని ఇప్పుడు బయటికి అనాలనుకుంటే ఈ బటన్ యూజ్ అవుతుంది, ఈ బ్రషెస్. ఓకే, నెక్స్ట్ పార్ట్. దీనికి ఇంకా వెరైటీగా వచ్చాయి కొంచెం బ్రషెస్ అట్లా. సో స్పిన్ లాగా కూడా వచ్చింది ఇది. సో ఇది మనకి వర్క్ అవుతుంటే ఇది ఫాస్ట్గా తిరగడం వల్ల డస్ట్ మనకైతే ఇది తీసేస్తుంది అనమాట. సో చూద్దాము. నెక్స్ట్ మనం డైరెక్ట్ దానికి అటాచ్ చేసేసి మిషన్కి చూద్దాము. టర్బో బ్రష్ అంట ఇది. సో ఇంత పెద్ద పైప్ కూడా ఇచ్చారు మనకి. జనరల్గా కొంచెం సాకెట్ అట్లా పవర్ సాకెట్ దూరంగా ఉన్నా కూడా యూజ్ చేసుకునేలాగా ఇచ్చారనమాట. చాలా పెద్దగా ఉంది పైప్ కూడా. సో మనం బయట కూడా యూజ్ చేసుకోవచ్చు. ఒకవేళ పవర్ మనకి కనెక్షన్ లోపల పెట్టేసి బయట కూడా యూజ్ చేసుకోవచ్చు. నెక్స్ట్ మిషన్ పార్ట్. సో మిషన్ అయితే చూడండి ఇలా ఉందన్నమాట. పవర్ ప్రో కాంపాక్ట్ 1900 watt పవర్, హై సక్షన్ పవర్. ఇక్కడ చూడండి 1900 watts పవర్. సైక్లోన్ 5 ఫిలిప్స్. అండ్ మనకి సో పార్ట్స్ అన్ని మనం బయటికి తీసాము. ఈ బుక్లెట్ అయితే మనకు చాలా యూజ్ అవుతుంది. ఇక్కడ పిక్చర్స్ అయితే ఇచ్చారు ఏది ఎట్లా యూజ్ చేయాలి అనేది. సో మనం ఒకసారి ఇది ఓపెన్ చేసి చూసుకున్న తర్వాత మనం ప్రోడక్ట్ని ఎట్లా యూజ్ చేయాలో చూద్దాము. మిషన్. సో ఇందులో ఈ మిషన్లో మనకు మెయిన్గా నచ్చింది ఏంటంటే డస్ట్ని కలెక్ట్ చేయడానికి మనకి ఇక్కడ డస్ట్బిన్ లాగా ఇచ్చారు. జనరల్గా వేరే వాటిలో అయితే బ్యాగ్స్ ఇస్తారు. ఆ బ్యాగ్ని దులపడానికి మనకు చాలా టైం పడుతుంది. సో ఇది ఏంటంటే డైరెక్ట్ మనం ఇక్కడ బటన్ ఇచ్చారు కదా, ఇది ప్రెస్ చేస్తే ఈ డబ్బా వస్తుంది. మన డస్ట్ అంతా ఇందులోనే పడుతుంది అనమాట మనం క్లీన్ చేసేటప్పుడు. సో ఇది ఎట్లా ఓపెన్ చేద్దాము చూద్దాం. ఫస్ట్ ఎట్లా
చాలా సింపుల్గా అయితే క్లోజ్ చేయడము ఓపెన్ చేయడం అనమాట. చూడండి ఇక్కడ ఏమీ లేదు, ఏ బటన్ ప్రెస్ చేయాల్సిన అవసరం లేదు. నెక్స్ట్ ఇక్కడ డస్ట్ అంతా అక్యుములేట్ అవుతుంది కదా, మనం అదంతా క్లీన్ చేసేసి, ఇవి ఫిల్టర్స్ అనమాట. ఇదంతా ట్యాప్ వాటర్తో అయితే క్లీన్ చేసేసుకోవచ్చు. ఇది కూడా చాలా సింపుల్, ఇట్లా అంటే వచ్చేస్తుంది. లోపల మనకు చూడండి ఇవన్నీ అయితే క్లీన్ చేసేసుకోవచ్చు మంచిగా వాటర్తో. ఇక్కడంతా వాటర్ పెట్టేస్తే సరిపోతుంది. మళ్ళీ మొత్తం డ్రై అయిన తర్వాతనే యూజ్ చేసుకోవాలి. సో ఇది పెట్టేద్దాం ఇట్లా. చాలా సింపుల్గా ఉంది, మనకి చాలా ఈజీగా హ్యాండిల్ చేసుకోవచ్చు అనమాట. నెక్స్ట్ ఇక్కడ మనం దీన్ని పవర్ కార్డ్ అంటాం కదా, దీన్ని మనం డైరెక్ట్ ప్లగ్లో పెట్టేసుకోవచ్చు. అండ్ వైర్ చూడండి చాలా పెద్ద ఉంది, 6 మీటర్స్. ఇక్కడ పెట్టుకొని మనం బయట అంతా క్లీన్ చేసేసుకోవచ్చు. ఇది ఓన్లీ నార్మల్గా ఇంట్లో ఉండే డస్ట్ని మాత్రమే క్లీన్ చేస్తుంది. సరే కదా అని చెప్పేసి ఇంకా మనం దేనికి పట్టే దానికి యూజ్ అయ్యేది అసలు. అండ్ ఇక్కడ ఇంకొక బటన్ ఇచ్చారు, ఈ వైర్ అంతా లోపలికి వెళ్ళిపోవడానికి అనమాట. సో చూసారా, సో మొత్తం చాలా ఆటోమేటిక్గా చాలా బాగుంది, స్మూత్గా. నెక్స్ట్ మనం ఇది ఒకసారి పెట్టేసి చూద్దాము. దీని అయితే ఇక్కడ కనెక్ట్ చేసుకోవాలి. ఈ డస్ట్బిన్ అయితే డైరెక్ట్ పెట్టేసుకోవాలి, జస్ట్ ఒక ప్రెస్ చేస్తే సరిపోతుంది. నెక్స్ట్ ఇక్కడ చూసారా, ఈ పైప్ ఇదంతా మనకి డస్ట్ అంతా ఇందులోంచి వెళ్ళి ఇందులో కలెక్ట్ అవుతుంది కదా. సో మనం ఈ పైప్కి ఫస్ట్ ఈ రాడ్ కనెక్ట్ చేద్దాము. మనం పెట్టేటప్పుడు ఏ బటన్ ప్రెస్ చేయాల్సిన అవసరం లేదు, బట్ తీసేటప్పుడు మాత్రం ఇక్కడ ఇచ్చారు కదా బటన్స్, ఈ బటన్ ప్రెస్ చేస్తే సరిపోతుంది. సో పెట్టేటప్పుడు ఆటోమేటిక్గా తీసేసుకుంటుంది అదే. అండ్ నెక్స్ట్ ఇంకొక మ్యాజిక్ ఏంటంటే, ఇది కూడా తీసి ఇక్కడ పెట్టేసుకోవచ్చు. ఇది సోఫా మధ్యలో అట్లా కొంచెం మనం చేయి పెట్టలేని ప్లేస్ ఉంటుంది కదా, ఆ ప్లేస్లో క్లీన్ చేయడానికి అనమాట. ఇది కొంచెం సన్నగా ఇచ్చారు, సో అవసరం లేదనుకుంటే తీసేసుకొని మళ్ళీ ఇక్కడ పెట్టేసుకోవడం అంతే. సో మనం ఇప్పుడు ఈ రాడ్ని కూడా ఎక్స్టెండ్ చేసుకోవాలనుకుంటే ఇక్కడ ఒక బటన్ ఉంది కదా, ఈ బటన్ ప్రెస్ చేసి సరిపోతుంది. ఇంత దూరం అయితే వెళ్ళిపోతుంది అనమాట. ఇంకా మళ్ళీ క్లోజ్ చేసుకోవాలనుకుంటే ఇంతే, ఇంకా సింపుల్. ఓకే, నెక్స్ట్ ఇది తీసేసి దీనికి మనం ఇదైతే ఫ్లోర్ని క్లీన్ చేయడానికి అనమాట. సో డైరెక్ట్ ఇట్లా పెట్టేసి యూజ్ చేసుకోవచ్చు. ఫ్లోర్ పైన పెట్టేసి నేను అన్ని ఫిట్ చేసిన తర్వాత మళ్ళీ చూపిస్తాను. నెక్స్ట్ ఇప్పుడు మనకి ఇంకొకటి ఉంది కదా, ఇది కార్పెట్స్ అట్లా యూజ్ చేసుకోవడానికి. ఇట్లా కార్పెట్ పైన పెట్టేసి క్లీన్ చేసేసుకోవచ్చు అనమాట. అండ్ ఇది కిడ్స్కి మాత్రం అస్సలు ఇవ్వకండి, సూపర్విజన్ లేకుండా. సో అయితే మీరైనా క్లీన్ చేయండి, లేదంటే పక్కన పెట్టేసేయండి అంతే. మనం యాక్చువల్గా ఈ ప్లగ్ని కనెక్ట్ చేసిన తర్వాత పవర్ బటన్ ఇది ఒకసారి ప్రెస్ చేసుకోవాలి. అండ్ ఇది వాటర్ అట్లా ఉన్నప్పుడైతే క్లీన్ చేయొద్దు. అండ్ ఇది ఓన్లీ డ్రై వ్యాక్యూమ్ క్లీనర్ అనమాట. వాటర్ని అట్లా మిగతా ఏ లిక్విడ్స్ అట్లా ఉన్నా ఇదైతే దీంతో అయితే క్లీన్ చేయకూడదు. ఒకసారి తీసేసిన తర్వాత నెక్స్ట్ ఈ బ్రష్ని ఎట్లా యూజ్ చేసుకోవాలంటే, ఇట్ సైడ్ ఒక 2 బటన్స్ అయితే ఇచ్చారు. మనం వాటి ఇట్లా పైకి అనేసి మనం నార్మల్గా విండోస్ మధ్యలో అట్లా డస్ట్ ఉంటుంది కదా, కొంచెం ఇట్లా అనుకుంటూ క్లీన్ చేసుకోవచ్చు అనమాట. ఇందులోంచి డస్ట్ అంతా దీనిలోకి వచ్చేస్తుంది. సో మళ్ళీ అవసరం లేదు అనుకున్నప్పుడు ఇట్లా పెట్టేసుకొని దీనికి కనెక్ట్ చేసేసుకోవడం ఇంకా. ఓకే, ఇట్లా సౌండ్ వస్తుంది కనెక్ట్ అయిన తర్వాత. అండ్ ఇప్పుడు మనం అప్పుడప్పుడు కావాలనుకుంటే మూవ్ అయ్యేలాగా పెట్టుకోవచ్చు. వద్దు మనకి ఒకే దగ్గర స్టాటిక్గా ఉండాలనుకుంటే ఇట్లా నిలబెడితే సరిపోతుంది. ఇక్కడ 2 స్టాండ్స్ లాగా ఇచ్చారు కదా, అంతే. వెరీ సింపుల్. వర్కింగ్ అయితే చాలా సింపుల్గా ఉంది. మనం నిజంగానే డస్ట్ ఉన్న దగ్గరికి వెళ్ళి ఒకసారి అయితే క్లీన్ చేసి చూద్దాం ఇదే ఈ సక్షన్ పవర్ ఎంత ఉంది ఏంటి అనేది. సో పవర్ బటన్ ఆన్ చేసుకుంటాం.
వర్కింగ్ అయితే సూపర్ ఫాస్ట్ ఉంది. అండ్ చాలా చిన్న చిన్న డస్ట్ అని కూడా చాలా క్లీన్ చేస్తుంది. నేను లాస్ట్‌లో చూపిస్తాను. ఎంత డస్ట్‌లో బతుకుతున్నామా అనిపించింది ఒక్క నిమిషం. కాకపోతే వాటిని జనరల్‌గా మనం ఎప్పుడు క్లీన్ చేస్తూనే ఉంటాం. కాకపోతే మనం ఎంత క్లీన్ చేసినా నార్మల్‌గా అయితే అంత అయితే క్లియర్ అవ్వదు అని ఈరోజైతే అర్థమైంది. సో, చూడండి సోఫా అంటే సందులలో కొంచెం ఎంత డస్ట్ ఉందో, దాన్ని మనం ఎంత క్లాత్ పెట్టి తుడిచినా, ఇట్లా దులిపినా అదైతే పోదు. సో, యాక్చువల్‌గా మేము అర్బన్ క్లాప్ నుంచి పిలిచి మొత్తం క్లీన్ చేపిద్దాం అనుకున్నాము. దానిపైన పాల మరకలు, టీ మరకలు అవన్నీ ఉండే. సో, ఆ మరకలైతే పోలేదు. బట్ డస్ట్ అయితే మొత్తం పోయింది కంప్లీట్‌గా. అండ్ ఇంకొక దగ్గర కూడా ఇది పనిచేస్తుందా లేదా అని కొంచెం టెస్ట్ చేసామన్నమాట. సో, ఇదైతే బాగానే పనిచేస్తుంది. మన ఎగ్జాస్ట్ ఫ్యాన్స్ ఉంటాయి కదా బాత్రూంలో, అక్కడ కూడా. అండ్ ఇది సోఫా బ్యాక్ సైడ్ అనమాట. సో, ఒకసారి ఎట్లా వర్క్ అవుతుందో చూద్దామని కొంచెం కొంచెం ఒక లైట్‌గా అయితే కొద్దిసేపు క్లీన్ చేసాము. లైట్‌గా క్లీన్ చేస్తేనే చాలా దుమ్మొచ్చింది సోఫా వెనకాల. అసలు చాలా వరకి క్లీన్ అయిపోయింది. సో, మనకి అసలు ఎక్స్‌పెక్ట్ చేయము ఇంత డస్ట్‌లో మనం బతుకుతున్నామని చెప్పి. సో, ఇక్కడ చూడండి చిన్న చిన్న డస్ట్ పార్టికల్స్‌ని కూడా అది మంచిగా సక్షన్ పవర్ అట్లా ఉంది కాబట్టి మంచిగా సక్ చేసేస్తుంది అదైతే. సో, ఆల్మోస్ట్ చాలా వరకి నీట్‌గా అయినాయి అనిపించింది. పైన పైన క్లీన్ చేస్తేనే. ఇంకా ఒకరోజు మంచిగా టైం తీసుకొని మంచిగా అయితే క్లీన్ చేసేసుకోవాలి. ఇక్కడ చూడండి అంత మనం ఒక మంత్లీ వన్స్ అట్లా పెట్టేసుకుంటే ఒకరోజు. బట్ పిల్లలు ఉన్నప్పుడు కాకుండా పిల్లలు స్కూల్‌కి అట్లా వెళ్ళినప్పుడైతే మనకి కొంచెం బెటర్ ఉంటుంది. ఎందుకంటే ఇగ మనం ఒకసారి ఆన్ చేస్తుంటే వాళ్ళొచ్చి ఆఫ్ చేస్తూ ఉంటారు ఆ బటన్‌ని. అండ్ ఇక్కడ కొన్ని మోడ్స్ కూడా ఇచ్చారు. ఇది సోఫా క్లీనింగ్‌కి, ఇదేమో విండో క్లీనింగ్‌కి, ఇదేమో ఫ్లోర్ క్లీనింగ్‌కి అనమాట. ఇట్లా డిఫరెంట్ మోడ్స్ అయితే ఇచ్చారు. అండ్ మేము ఇంకా సరేలే ఫాస్ట్‌గా ఒకసారి వీడియో తీద్దామని చెప్పేసి కొంచెం అదే మోడ్‌తో ఎక్కువ క్లీన్ చేసామన్నమాట. ఇప్పుడు ఒకసారి ఇది కూడా పెట్టి చూపిస్తున్నాము. సోఫాని క్లీన్ చేయడానికి చాలా క్లీన్ అయితే అయింది. కాకపోతే కొన్ని డిసడ్వాంటేజెస్ కూడా ఉంటాయి కదా! ఇంకా ఏ ప్రోడక్ట్‌కైనా. నాయిస్ అయితే చాలా ఎక్కువగా ఉంది. అదొక్కటే అనమాట. అండ్ దీని ప్రైస్ వచ్చేసి 9400. సో, చూడండి ఎంత డస్ట్ వచ్చిందో. ఓ మై గాడ్! ఇంత డస్ట్‌లో బతుకుతున్నామా అని మళ్ళీ మళ్ళీ అనిపిస్తుంది ఇది చూస్తున్నప్పుడల్లా. సో, ఇట్లాంటి ఒకటి వాక్యూమ్ క్లీనర్ ఇంట్లో ఉంటే చాలా బెటర్ అని నా ఫీలింగ్. అత్త ఎప్పటినుంచో చెప్తున్నారు తీసుకుందామని. బట్ దీనికి ఫైనల్‌గా టైం అయితే ఇప్పుడొచ్చింది. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. అండ్ దీని పవర్ కార్డ్‌ని మనం కొంచెం పెద్ద స్విచ్ బోర్డ్స్ ఉంటాయి కదా! ఐ మీన్ ఫ్రిడ్జ్‌కి, ఏసీకి అట్లాంటి వాటిలో పెడితే బెటర్ అనమాట.